কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে, একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। স্বর্ণকমল স্বর্ণবর্ষা 2রা জুলাই থেকে 3রা August. Mega lucky ড্রতে দুটি স্কুটি, লাকি ড্রতে ষাটটি স্বর্ণমুদ্রা, হীরের গয়নার মজুরিতে 75% ছাড় এবং সোনার গয়নার মজুরিতে 20% ছাড় থাকছে। প্রতি কেনাকাটায় নিশ্চিত উপহার। এছাড়া যে কোনো হলমার্কযুক্ত গয়নার সমমূল্যের হলমার্কযুক্ত নতুন গয়না কেনার সুবর্ণ সুযোগ। স্বর্ণকমল জুয়েলার্স, আজই আসুন আমাদের আগরতলা এবং উদয়পুরের শোরুমে। শর্তাবলী প্রযোজ্য। पंख मिल जाते हैं ख्वाब वालों को, आड़े टेढ़े जिंदगी संवर ले, ऊंची ऊंची उड़ानें मुस्कानें, उस मीठे पल का भरोसा तू कर ले। जिंदगी में कुछ बनो, है techno. Techno College of Engineering, Agartala. আসুন, একই ছাদের তলায় সুবিস্তৃত গ্রাহক পরিষেবা উপভোগ করুন। 100% এক্সচেঞ্জ মূল্য যে কোনো জুয়েলার্সের হলমার্কযুক্ত পুরনো সোনার গয়নায়, সঙ্গে প্রতি গ্রামে 100 টাকা ছাড়। 27শে মে থেকে 15ই জুন হীরের গয়নায় life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। সোনায় সোহাগা, গয়না কেনার বিশেষ discount scheme, GSI IGI পরীক্ষিত গ্রহরত্ন এবং প্রখ্যাত জ্যোতিষ বিশেষজ্ঞদের সঙ্গে পরামর্শ, বিনামূল্যে মেরামতযোগ্য গয়না সারানো ও পরিষ্কার। এছাড়া তো আছেই সবচেয়ে বৈচিত্র্যময় গয়নার সম্ভার এবং দ্রুততম customised order delivery. সবার সাদর আমন্ত্রণ শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। Welcome. আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া, 1লা মে থেকে 12ই মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। তুমি আছো রান্নাঘর। স্বর্ণকমল স্বর্ণবর্ষা, 2রা জুলাই থেকে 3রা August. Mega lucky ড্রতে দুটি স্কুটি, লাকি ড্রতে ষাটটি স্বর্ণমুদ্রা, হীরের গয়নার মজুরিতে 75% ছাড় এবং সোনার গয়নার মজুরিতে 20% ছাড়। থাকছে প্রতি কেনাকাটায় নিশ্চিত উপহার। এছাড়া যে কোনো হলমার্কযুক্ত গয়নার সমমূল্যের হলমার্কযুক্ত নতুন গয়না কেনার সুবর্ণ সুযোগ। স্বর্ণকমল জুয়েলার্স, আজই আসুন আমাদের আগরতলা এবং উদয়পুরের শোরুমে। শর্তাবলী প্রযোজ্য। पंख मिल जाते हैं ख्वाब वालों को, आड़े टेढ़े जिंदगी संवर ले, ऊंची ऊंची उड़ानें मुस्कानें, उस मीठे पल का भरोसा तू कर ले। जिंदगी में कुछ बनो है techno. Techno College of Engineering, Agartala. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শুভ রথযাত্রা বিশেষ প্রতিষ্ঠা বার্ষিকী অফার, 1লা থেকে 10ই জুলাই। 375 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গৃহরত্নের এমআরপির ওপরে। আর সবচেয়ে আনন্দের, প্রতি ক্রেতা বন্ধুর জন্য থাকছে পুরীর জগন্নাথ দেবের আশীর্বাদ ধন্য প্রসাদ। পাশাপাশি আছে 100% এক্সচেঞ্জ মূল্য যে কোনো জুয়েলার্সের হলমার্কযুক্ত পুরনো সোনার গয়নায়, হীরের গয়নায় life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। এছাড়া তো আছেই ত্রিপুরার সবচেয়ে বৈচিত্র্যময় গয়নার সম্ভার এবং দ্রুততম customised order delivery. শুভ রথযাত্রা বিশেষ প্রতিষ্ঠা বার্ষিকী অফার, 1লা থেকে 10ই জুলাই। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, 44 সেন্ট্রাল রোড, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailaino tinini koktwma bokhorokrok. Puila koktwmani bisingtwi TR05C8296 marini khungsa bike malkhungo kasui naitukmani yagulo manjakha 5502 bokol yaba tablet. Hatio aboni hati dor 27 lakh. Patimungo khoroknwi drugs baniya khlainairokno arrest khlaikha Kodamtola thanani police. Nokphangjwkni totrao da kubuk berawi haino hai Churaibari amchaini Abdul Rohimni nogo dakait bujakmani patimung. Khorang khlaikha hwnkhe bwtharwi khibinani damrokmung rwui borokni nokni twlangwi thangkha cash rang tei rangchakni manwi khwnwirok. Montro tei tabis rwui kamini chwla bwrwirokni private part swkangmai khibimani kok silsamungo amchaini khoroknwi montro kwrwngno kamini tikhlai rohorkha amchaini lukurok. Patimungo tabuksak jora khoroknwi thwimani koktwma. Patimung Bilonia thanani Sunaisori amchaio. NIT ni khoroksa student sak hamya wngwi thwimani patimungno twi sangrong salo tungphlajak NIT complex. Thwinai rwngsrwngnaini mung Abhijit Pandey. Patimungno twi NIT complex bwskango NIT ni student rokno twiwi kha dumani phunukha NSUI ni adongrok. Hainai flyover bridge sakao patikha tei kaisa lahar patimung. Kwrak sal horo flyover bridge sakao kaisa Wagon R malkhung lahar patimungo kwlaiwi sago dukhu mankha khorokbwrwi. Sago dukhu mannairokno rohorjakha IGM sakham nogo. Sangrong salo Dharmanagorni Punjab National Bank o hor nangmani patimungo uphla kaphla chakha bank ni staff rokno khobwi bank o thangnai joto lukurok. Hor nangmani koktwma mankheno patimung thaio thangwi soikha khungsa fire engine. Tabuk koktwma sukrubwi. Huijak koktwmani bisingtwi TR05C8296 marini khungsa bike malkhungo kasui naitukmani yagulo manjakha 5502 bokol yaba tablet. Hatio aboni hati dor 27 lakh. Patimungo khoroknwi drugs baniya khlainairokno arrest khlaikha Kodamtola thanani police. Swrang sal horo Kodamtola thanani police rok thani kaisa huijak koktwma sokphaimani TR05C8296 marini khungsa bike bai khe Bojendra Nagar Piyari Sora lama twi khe Kodamtola phasing thangwi tongo hwnwi koktwma mankheno Bojendra Nagar Three Junction amchaio a bike no naisingwi tongkha Kodamtola thanani police rok. Aboni yagulo paithago phai sokbaikha TR05C8296 marini a bike malkhung. Bike no kasui naitukmani yagulo bike chaloknai Gopal Nath ni yago manjakha 5502 bokol yaba tablet, hatio aboni hati dor 27 lakh. Patimungo puila Gopal Nath mungwi a drugs baniya khlainaino arrest khlaikha Kodamtola thanani police. Aboni yagulo bono kok swngmani yagulo police sawi mankha, Bojendra Nagar Panchayat ni ward no. 1 amchaini Aroti Das mungwi khoroksa borokni yakni paitubumani hwnwi. Aboni bagwi paithago Aroti Das mungwi a drugs baniya khlainaino arrest khlaikha Kodamtola thanani police. Patimungno twi North Tripura hangkorni SP Bhanupada Chakraborty sakha. ঘটনাটা ঘটেছে ব্রজেন্দ্রনগর আন্ডার কদমতলা পিএস। কোয়ান্টিটি হলো 5502টা ইয়াবা ট্যাবলেট। দুইজন মানুষকে অ্যারেস্ট করা হয়েছে, একজন হলো গোপাল নাথ, যার কাছে মালগুলি পাওয়া গিয়েছিল বাইকের থেকে, সিজ করা হয়েছে। গোপাল নাথে তার স্টেটমেন্টে বলেছে যে মালগুলি এনেছে শ্রীমতী আরতি দাসের কাছ থেকে। আরতি দাসকেও অ্যারেস্ট করা হয়েছে। ওদের বাড়ি কোথায়, স্যার? সবার বাড়ি ব্রজেন্দ্রনগর। কত টাকা, মানে, এক একটা ট্যাবলেট প্রায় 500 টাকার মতো বিক্রি হয়। NDPS Act kerongo FIR naharmani yagulo remand sanwi sangrong salo borokno dorbar nogo tisakha Kodamtola thanani police. Bureau Report, Chini Khorang. Nokphangjwkni totrao da kubuk berawi haino hai Churaibari amchaini Abdul Rohimni nogo dakait bujakmani patimung. Khorang khlaikha hwnkhe bwtharwi khibinani damrokmung rwui borokni nokni twlangwi thangkha cash rang tei rangchakni manwi khwnwirok. Kwcharo talsa talni siring siring tongmani yagulo haino hai Tripura hasteo nukjakha dakait bunairokni chopropmung. Nokphangjwkni totrao da kubuk berawi haino hai Churaibari amchaini Abdul Rohimni nogo dakait bujakmani patimung. Khorang khlaikha hwnkhe bwtharwi khibinani damrokmung rwui borokni nokni twlangwi thangkha cash rang tei rangchakni manwi khwnwirok. Koktwmao sai mankha truck malkhung somani bagwi srang salo nogo kwrwi tongmani nokphang Abdul Rohim. Phiyaba nogo tongo bini bihik tei bini khoroknwi bwsarok. Nogo nokphang kwrwisani sep naharwi srang sal hor diporo borokni nokni doglam swkagwi puila Abdul Rohimni nogo hapkha khoroksa dakait tei kubun dakaitrok hwnkhe phataro pahara rwi tongmani koktwma. Nogo hapkha hwnkhe nokphangjwkni totrao da kubuk berawi suitcase tei almarini chabi sankha dakait bunairok. Khorang khlaikha hwnkhe bwtharwi khibinani damrokmung rwui borokni nokni twlangwi thangkha cash rang tei rangchakni manwi khwnwirok. Paithago dakait bunairok kharwi thangbaimani yagulo gana ginini borokrokno ringwi dakait bunairok phaimani sai khwna rwkha Abdul Rohimni bihik. Aboni yagulo Churaibari thanao rohorjakha koktwma. তারা হামাইছে নাকি আমি বুঝতে পারছি না। আমারে মারধর বিভিন্ন জায়গায় করছেন, আমি বুঝছি না। টাকা পয়সা সোনা গয়না যা ওলা লইছেন মুখের আগে টাকা পয়সা কইছেন দেওয়ার লাগি, সব কিছু দেওয়া হয়েছে। কানর রিং নিছইন, সোনার চেইন নিছইন, তারারে দেওয়া হয়ে গেছে। তারপরে আমি কইছি, "দরজাটা আমি লাগাই।" তারা কইছেন, "তারা লাগাইয়া যাইবা।" ডাকাইত পার্টি অকলে একটা আইছে ঘরো, ছয় সাতটা বাইরে আসলা। আব্দুল রহিম, চুরাইবাড়ি গ্রাম পঞ্চায়েতের 1 নম্বর ওয়ার্ড। গতকালকে আমি আছিলাম বাইরে, আসামে আছিলাম গাড়ি নিয়ে। আমি একজন ড্রাইভার, গাড়ি চালক। তো আমি বাইরে আছিলাম, রাত্রে আনুমানিক 2টা, 2:15টার সময় আমার কাছে ফোন গেছে যে আমার বাড়িতে এরকম এরকম একটা ডাকাত পার্টি ঢুকছে, ঢুকিয়া আমার ওয়াইফের কাছ থেকে আর জিনিসপত্র, সোনা, এরপরে কানের এগুলা সব জিনিসপত্র এগুলা নিয়ে গেছে, মোবাইল সহ নিয়ে গেছে, মারধর করছে, তারপরে টুটাফাটা করছে গার মধ্যে। আর বাড়িতে আর কেউ আছিলেন? বাড়িতে আছিল, আমার তো বাবা আছিল, আর একটা অন্য রুমে আছিল, আমার তো রুম অন্য রুমে। একা এখানে বাচ্চা আছিল তিনটা, আর আমার ওয়াইফ আছিল, আর কেউ আছিল না। অস্ত্র ধরছে, দা ধরছে, গলার মধ্যে, মুখের মধ্যে ধরিয়া কইছে কথা কইতো না, সবগুলা দিয়া দিত, টাকা পয়সা কই আছে, রাখা আছে, সবগুলা দিয়া দিত, জিনিসপত্র সবগুলা দিয়া দিত, সোনা গয়না কই আছে, সব দেখাইয়া দিত, সব জিনিসগুলা দিয়া দিত। এরপরে দিয়া দিছে প্রাণের ভয়ে? প্রাণের ভয়ে, পরে প্রাণের ভয়ে সব কিছু দিয়া দিছে। আনুমানিক কত টাকার ক্ষয়ক্ষতি হয়েছে? প্রায় আনুমানিক 2.5 লক্ষ টাকা। পুলিশ কল করছিলেন নি আপনি? পুলিশ কল করছিলাম, পুলিশ আইছে রাত্রে, গিয়া ইনকোয়ারি করে দেখিয়া গেছে পেট্রোলিং পার্টি। তারা কইছে সকালে আইবো, আওয়ার পরে দেখিয়া, সকালে তারা আইবা আইয়া দেখিয়া, পরে আইছে তারা আওয়ার পরে দেখিয়া লেখাশোনা, লেখাপড়া করিয়া, সব কিছু ডকুমেন্ট টকুমেন্ট দেখিয়া, লেখে ওকে দেখিয়া ওকে ইনকোয়ারি করিয়া পুলিশ গেছে। এখন আপনি কি চান? এখন আমি চাই তো পুলিশ সে ডাকাত পার্টিরে ধরিয়া উচিত বিচার চাই। Patimungni koktwma mankheno Abdul Rohimni nogo thangwi soikha Churaibari thanani police rok. Phiyaba tabuksak jora kebono romani koktwma kwrwikho. Bureau Report, Chini Khorang. Montro tei tabis rwi kamini chwla bwrwi rokni private part swkangmai khibimani kok silsamungo amchaini khoroknwi montro kwrwngno kamini tikhlai rohorkha amchaini lukurok. Patimungo tabuksak jora khoroknwi thwimani koktwma. Patimung Bilonia thanani Sunaisori amchaio. Swkangjak o sainsi jorao bo swkal mwtai tei montro twi pora hwnlaiwi kusongskar eba superstition ni kosom mangpilio kwlaijak Tripura hasteni kisaswk kamini lukurok. Montro tei tabis pora rwui kamini kisaswk chwla tei bwrwi rokni private part swkangmai khibimani kok silsamung. Kok silsamungni yaksi khoroktham oja eba montro kwrwng ojaini phasing. Paithago montro khlaijaknai a borok rokni private parts twrwk twrwk habwi thangmani yagulo thwi thango borok. Abo hai khe tabuksak jora kamini khoroknwi borok thwimani koktwma. Patimung yagulo kirima chawi kubun ochai tei oja rokni nogo khasik laikha kamini lukurok. Abo haino kaisa patimungni koktwma kasawi phaikha Bilonia thanani Sunaisori Bindamatila amchaini. Patimungni yagulo bichar khlai khoroknwi montro kwrwngno kamini tikhlai rohorkha amchaini lukurok. Patimungni koktwma mankhano amchaio thangwi soikha Bilonia bwkhastwini Additional SDM Ashish Biswas, DCM Sanjoy Shil tei haphangni kubun ojomarok. Phiyaba kamini lukurokno bujirwi manliya haphangni bwkhaktwi thangnai kuchuk ojomarok. গ্রামে যে ঘটনা ঘটেছে, এটা যে রোগটা হয়েছিল, এটা আমার দাদা আর কি, কৃষ্ণ ত্রিপুরা। কি হয়েছিল ওনার? তো একটা হচ্ছে কৃষ্ণ ত্রিপুরা, আর একটা হচ্ছে কলিঙ্গ ত্রিপুরা। হ্যাঁ। আর একটা হচ্ছে ব্রজ। তাহলে যাই হোক, ওই যে কৃষ্ণ তো রাস্তা রাস্তা তাবিজ গড়াইছে বা ভালো করা মারছে, মানে চড়া খাইলে কি এই রোগটা চলে আর কি। কৃষ্ণ? হ্যাঁ। কি রোগ? এটা আর কি স্যার, ওই যে মুখটা একটু হান্ডে যায় আর কি, সোজা কথা। মানে গোপনাঙ্গ ছোট হয়ে যায়? হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা। তো আমি নিজেরও হয়েছিল, আমার বাড়ির সামনে তাবিজ গড়াইছিল। আমার দাদা হয়, ছোট ভাইরে মাতম চাইছিল। তো এই গণাতা যখন দেখছিল, গণাতে কইয়ের ওই গড়িয়া মন্দির সামনে আমার বাড়ির লগে যে গড়িয়া মন্দির একটা আছিল, ওই গড়িয়া মন্দির সামনে তাবিজ গাড়াইছিল। তো এই গণাতা যখন এইভাবে দেখছিল, তো এই কৃষ্ণতা, আমরা কৃষ্ণদা পরে উড়াই দিছিল তাবিজটা এটা। মানে উনি তাবিজ লাগানোর পরেই আপনারা এই এফেক্টে পড়ছেন? হ্যাঁ, ও তাবিজটা ইয়া উঠাইয়া দিল, দুইটা তাবিজ। কিভাবে বুঝছেন যে এই তাবিজের লিগেই হইতাছে? এটা কোথা থেকে শিখছি স্যার, আমরা তো নিজেরও জানছি না। যে যখন তাবিজটা উড়াছিল, তখন আমরা বিশ্বাস করছিল, আমরা ভাই হয়ে। এরপরে আপনারা কি কৃষ্ণ ত্রিপুরারে বাইর করে দিছেন? হ্যাঁ, বাইর করে দিছি। আপনারা কেমনে বুঝছেন যে এই কৃষ্ণ ত্রিপুরার তাবিজের লেগেই আপনাদের এই এফেক্ট? উনি নিজে স্বীকার করছে স্যার, উনি নিজে স্বীকার করে ও তাবিজটা উড়াইছিল। যে জায়গাতে তাবিজ গাড়াইছে, ও জায়গাতুন উড়াই দিয়েছিল তাবিজ। উঠানোর পরে এলাকা ঠিক হয়েছে? হ্যাঁ, একটু সুস্থভাবে আসলো আর কি স্যার। এটা হচ্ছে লিঙ্গ যুগল লিঙ্গ। হ্যাঁ। আমরা এসডিএমে দেখছি, প্যান খুলে দেখাইছি। কিভাবে হয়েছে, কিভাবে এটা? কিভাবে তাবিজি করছে? কে করছে? কে করছে, ইয়া করছে, এটা ধরে দিয়েছি। কবে থেকে এই সমস্যা? এই 2.5 মাস, 3 মাস। তো আপনারা কবে টের পাইছেন যে এমন হইতাছে? এই একজন লোক চাকরি করে যে এতে মরে গেছে, আর এই সময় মানে গোনা পড়া দেখছি, দেখছি আর ধরা পড়ছে এতে। উনি মন্ত্র দিয়ে করছেন? হ্যাঁ, আর কলিঙ্গ আছে, কলিঙ্গ ত্রিপুরা। তারা ব্রজমোহন ত্রিপুরা। একযোগেই এটা করছে? হ্যাঁ। কয়জন তারা, কয়জন? তিনজন। তারা এই তাহলে এখন গ্রাম থেকে বার করে দিছে। হ্যাঁ? গ্রামে মানুষ এক মানে মীমাংসা করে এক মানে একযোগ হইয়া মানে বার করে দিছে, বার করে দিছে আর গ্রাম থেকে। এখন কি তারারে কি গ্রাম থেকে বাইর করে দিছে? যারা এই তাবিজ তোমার করছে, তারারে বাইর করে দেওয়ার পরে তোমরা ভালো আছো নি? এখন মোটামুটি সুস্থ আছে, এখনো মাঝে মাঝে রোগটা গাড়ি থেকে নামছে নি জিগান? Patimungno twi Bilonia bwkhasteni Additional SDM Ashish Biswas sakha, Brindamatila amchaini lukurokni thani kaisa bemar nukjakha. Aboni bagwi borokno hospital o thangnani bagwi koimung narwkjakmani, phiyaba o bemar doctor bai hamya hwnwi sakha kamini lukurok. এটা বৃন্দামাটিলা পাড়া, গাবুরছড়া ভিসি, বিষ্ণু ব্লক। আমরা একটা খবর পেলাম যে এখানে কোনো একটা পরিবার বা ব্যক্তির কারণে পুরুষ এবং মহিলাদের একটা বিশেষ রোগ হয়েছে। রোগটা হলো যে পুরুষদের যে পুরুষাঙ্গ, সেটা ছোট হয়ে যাচ্ছে, মহিলাদের ক্ষেত্রেও সেম, এবং মহিলাদের শরীরে ব্যথা যন্ত্রণা হচ্ছে কোনো বিশেষ একজন ব্যক্তি তাবিজ কবজ করার কারণে। এটা থেকে তারা পরিত্রাণের জন্য এই পাড়ার মানুষ আসাম থেকে একজন ওঝা ডাকেন। ওঝা এসে বললেন যে এমন ব্যক্তির কারণে এখানে এই রোগটা ছড়াচ্ছে। তখন তারা এই লোকটাকে এই গ্রাম থেকে বের করে দেয়। এখন বর্তমানে উনি কোথায় আছেন, কেউ বলতে পারছেন না। আমি এসে, আমি আসলাম এডিশনাল এসডিএম, আমাদের ডিসিএম, পুলিশকে নিয়ে আমি গ্রামের যে লোকজন সবার সঙ্গে কথা বললাম। কথা বলে তাদেরকে বোঝানোর চেষ্টা করেছি যে আপনাদের কোনো একটা বিশেষ রোগ হয়েছে, আপনারা রোগাক্রান্ত হয়েছেন, আপনাদেরকে ডাক্তার দেখানো উচিত। আমি বলছিলাম যে আমার সঙ্গে করে আমি এখনই বিলোনিয়া হসপিটালে নিয়ে যাব, যাদের যাদের সমস্যা হচ্ছে তারা কেউ যেতে রাজি হচ্ছেন না। ওনাদের বক্তব্য যে আমাদের ডাক্তার ভালো করতে পারবেন না, আমরা ওঝাদের ঝাড়ফুঁক এবং বনাজি ওষুধ খেয়েই আমরা ভালো হব। ওনাদেরকে আমি বিশ্বাস করাতে পারছি না। ওনাদের অন্ধবিশ্বাস এবং কুসংস্কার এতটাই গভীরে চলে গেছে যে ওদের সঙ্গে আলোচনা করে ডাক্তারের কাছে নেওয়া সম্ভব নয়। সেই কারণে আমরা ভাবছি, মহকুমা প্রশাসন ভাবছে যে আগামী কিছুদিনের মধ্যে আমরা এই পাড়াতে একটা হেলথ ক্যাম্প করবো, স্বাস্থ্য শিবির করবো। স্বাস্থ্য শিবির করে ডাক্তারকে আমরা এখানে নিয়ে আসবো। এবং যারা ভিকটিম আছে, যাদের অসুস্থ আছেন, যারা নিজেদেরকে অসুস্থ মনে করছেন, তাদেরকে আমরা ডাক্তার দেখাবো। ডাক্তার দেখানোর পর ডাক্তাররা যেভাবে চিকিৎসা করতে চান, সেভাবে চিকিৎসা হবে। তো গ্রামের মানুষের সঙ্গে কথা বলে একটাই, মানে, আমি সিদ্ধান্তে আসতে পেরেছি যে এখানের মানুষজন কিছুটা অজ্ঞতার কারণে তাদের মধ্যে অন্ধবিশ্বাস এবং কুসংস্কার অনেক গভীরে গেঁথে আছে। Yang tei khaksa phaiching kamini tikhlai rohorjaknai a khoroknwi ochaino bo naitugwi tikhlai manliya Bilonia thanani police. Aboni bagwi patimungno twi kotor kwbangma o kwlaijak tabuk hapang tei Bilonia Bindamantila amchaini lukurok. Bureau Report, Chini Khorang. NIT ni khoroksa student sak hamya wngwi thwimani patimungno twi sangrong salo tungphlajak NIT complex. Thwinai rwngswrwngnaini mung Abhijit Pande. Patimungno twi NIT complex bwskango NIT ni student rokno twiwi kha dumani phunukha NSUI ni adongrok. Paithago NIT o thangwi soikha montri Sushanta Chowdhury. Swkangni simino sak hamya tongmani Hyderabad ni NIT student Abhijit Pande, aboni bagwi bono Agartala GB sak hamnogo bo twlangjakha treatment ni bagwi. Aboni yagulo Hyderabad o kiphilwi thangkha Abhijit Pande mungwi a student. Paithago treatment khlaijagwi tongmani jorao Hyderabad o chokha bini langma. Abhijit Pande thwimani patimungno twi sangrong salo tungphlalaijak NIT complex. Patimungno twi NIT complex bwskango NIT ni student rokno twi kha dumani phunukha NSUI ni adongrok. Damni romwi NIT complex bwskango khlaijakha kha dumani phunukmung. Paithago NIT authority ni bwkhaktwi Abhijit Pande thwimani patimungno twi khlaijaknai kaisa naikol committee hinwi sajakmani bai rosai naharjakha kha dumani phunukmung. ঘটনার পরিপ্রেক্ষিতে আপনারা জানেন যে অভিজিৎ পান্ডে বলে একজন স্টুডেন্ট, সেখানে সে অসুস্থ হয়েছিল এনআইটি কলেজে। তো তাদের কলেজে হসপিটাল আছে, তাকে সেখানে তার বন্ধুরা নিয়ে গেছিল। সেখানে নিয়ে যাওয়ার পর হসপিটাল থেকে নেগলিজেন্সের কারণে তার শরীরের অবস্থা আরও ডিটেরিওরেট করে এবং যার কারণে সে তার বাড়িতে চলে যায় বহিরাজ্যে। সেখানে গিয়ে সে হার্ট পাঞ্চারে, লাইক, তার ডেথ হয়। এরপর কলেজে তারা এর দায় নিতে সম্পূর্ণভাবে অস্বীকার করলো এবং যারা স্টুডেন্ট আছে, যারা তার রুমমেট, তার বন্ধু, তার ব্যাচমেট, তাদের উপর প্রেশার ক্রিয়েট করলো তারা যেন স্টেটমেন্ট না দেয় কোনো কাউকে। এ নিয়ে তাদের কলেজে গতকাল রাত্রে আমরা দেখতে পেলাম একটি প্রচণ্ড হিংস্র একটা রূপ ধারণ করে নিয়েছিল তাদের আন্দোলনটা। এরপর আজ সকালবেলা আমি আমার একটা এনএসইউর প্রতিনিধি দল নিয়ে আমরা সেখানে ক্যাম্পাসে গেলাম, তাদের সঙ্গে কথা বললাম এবং আমরা তাদের সঙ্গে ধর্নায় বসলাম, যাতে ডক্টর যারা ছিল প্রেজেন্ট, তারা যেন স্টুডেন্টদের কাছে অ্যান্সারেবল হয় এবং second of all যাতে একটা এনকোয়ারি কমিশন বসানো হয়। 2 ঘন্টা ধর্নার মধ্যে বসার পর তারা আমাদের দাবি স্বীকার করলো এবং তারা একটা এনকোয়ারি কমিশন গঠন করলো আটজন বা নয়জন সদস্যের। এবং আজ বিকেলে তারা স্টুডেন্টদের সঙ্গে ডক্টরদের দেখা করাবে এবং তারা ডক্টররা স্টুডেন্টরা যে প্রশ্ন আছে তার উত্তর আজ তারা বিকালবেলা দেবে। যদি তারপরে কোনো সমাধান না হয়, তাহলে এনএসআই? যদি তারপরে কোনো সমস্যার সমাধান না হয় বা কথার খিলাফ হয়, তাহলে আমরা এনএসওয়াই থেকে আবার সেখানে গিয়ে আন্দোলন করব এবং এবারে আন্দোলনের যে তীব্রতা, সেটা অনেক গুণ বেশি হবে এবারের তুলনায়। Patimungni koktwma mankhaino NIT thangwi soikha amchaini montri Sushanta Chowdhury. Puila NIT ni naikol ojoma rok bai kok salaimani yagulo NIT ni student rok bai bo malai kok sakha montri Sushanta Chowdhury. हमें सूचना मिला कि हैदराबाद से एक लड़का यहाँ पे जो पढ़ता था, यहाँ पे actually he was not a student of NIT, he was a student of Triple IT. उसका निधन हो गया। सुबह से हम लोग ये देख रहे थे कि टीवी पे कि स्टूडेंट का जो विक्षोभ है यहाँ पे बहुत ही, मतलब, जोर शोर से था। तो हमने जानने की कोशिश किया, क्योंकि ये जो एनआईटी है, is a very prestigious esteemed institute which falls under my assembly constituency. तो मेरा यह जिम्मेदारी है हम लोगों का कि आके यहाँ पे बात करें, पूछे क्या हुआ है। हमने सूचना लेने की कोशिश भी किया और यहाँ पे आके पता चला कि जो लड़का है वो पहले से बीमार था, he was under treatment. यहाँ पे आने के बाद उसको जो कठिनाई हुई, प्रॉब्लम हुआ उसका फिजिकली, और he was admitted in GB hospital and also outdoor patient. और उनके सहयोग से उनको जीबी में भी भेजा गया, लेकिन बाद में जब हैदराबाद उसको जाना पड़ा, जाने के बाद उसका निधन हो गया। बहुत ही दुखद बात है ये। लेकिन इसके लिए डेथ हुआ, कारण क्या है, कमेटी की तरफ से, अथॉरिटी की तरफ से कमेटी भी बनाया गया उसको इन्वेस्टिगेशन के लिए। और सुबह से हम लोग जो देख रहे थे कि जो स्टूडेंट्स थे यहाँ पे एनआईटी के, ये लोग इकट्ठा हुए, यहाँ पे जमा हुए, विक्षोभ कर रहे थे। तो आके पता चला यहाँ पे कि they have submitted a charter of demand before the authority for immediate action, और इन्होंने भी ये माना, they have also agreed upon कि ये करना चाहिए। तो बाद में ये पता चलेगा कारण क्या है, क्या है, क्या नहीं है। इन्वेस्टिगेशन हो, अथॉरिटी ने कमेटी भी गठित किया होगा और इन्वेस्टिगेशन होने के बाद ये पता चलेगा। लेकिन जो हुआ, जो निधन हुआ, ये एक्सपेक्टेड नहीं है। क्या कारण से हुआ, किस कारण से हुआ, ये बाद में पता चलेगा। लेकिन it is reported that he was under treatment। पहले से उनको कुछ कठिनाई, उसका शरीर का कुछ प्रॉब्लम था, जो ट्रीटमेंट में था, he was under treatment। तो ये शायद एग्रावेट हुआ बाद में, इसलिए उसका निधन हुआ। तो मैं ये जान के डायरेक्टर साहब से बात करके, रजिस्ट्रार साहब भी यहाँ पे हैं, मिलने के लिए आए, आपकी बात भी हुआ। The discussion was very positive and they are all ready to extend all cooperation or positive help to the deceased, family of the deceased। और आने वाले दिनों में इसका जो मान सम्मान है वो यहाँ पे बरकरार रहे, वही हमारे लिए हमें मानना है। और सरकार की तरफ से और हमारी तरफ से अगर कोई ज़रूरत हो, definitely we'll extend or render all possible help for the upliftment of this highly prestigious institution. NIT ni Triple IT student Abhijit Pandey thwimani patimungno twi chaitugwi naitukjaknai hinwi bo NIT ni student rokno kok rwkha Montri Sushanta Chowdhury. Jirania ni simi Probir ni kokthum, Chini Khorang. Hainai flyover bridge sakao patikha tei kaisa lahar patimung. Kwrak sal horo flyover bridge sakao kaisa Wagon R markhong lahar patimungo kwlaiwi sago dukhu mankha khorokbwrwi, sago dukhu mannairokno rohorjakha IGM sakham nogo. Kwcharo talnwi taltham jora laimani yagulo haino hai Rajakhor Agulini flyover bridge sakao patikha tei kaisa lahar patimung. Kwrak sal horo flyover bridge sakao TR01BN0362 marini khungsa Wagon R markhong lahar patimungo kwlaiwi sago dukhu mankha khorokbwrwi. Patimungni yagulo rohorjakha borokno IGM sakham nogo. Sago dukhu mannairok wngkha Prosenjit Chakraborty, Probin Bosak Sil, Moloi Kumar Saha tei Komol Krishna Saha. Patimungni yagulo malkhung bisingni khoroknwi ongkhorwi phaiman phano malkhung bisingono kwchai tongkha tei khoroknwi borok hwnwi sakha fire service ni adongrok. আমরা ভিতর থেকে একটা আওয়াজ পাইছি, একটা আওয়াজ হয়েছে, বিকট একটা আওয়াজ হয়েছে। আওয়াজ হয়েছে পরে আমার সিএনজি আসলো, সেই সিএনজি আমি, আমরা দুজনেই এখানে আগে দৌড় দিয়েছি। গিয়া সেটা দেখলাম যে না, তারা চারিজনেই গাড়ির ভিতরে, দুজনেই বলতে একজন কিন্তু বাইরে গেছে গা, আর আমরা একজনেই বলছি, দুজনে বাইরে গেছে গা, আর ড্রাইভার আর একজন, আমরা তারা বাইর করে এসে তারপরে আইজিএম নিয়েছিলাম, আমরা নিয়ে এসে তারা খুশি দিয়ে চারজন লোক। একজন একটু আহত একটু বেশি হয়েছে, আর তিনজন বেশি হয়ে গেছে। তবে বেশি হয়েছে না, মোটামুটি একজন একটু হয়েছে, রক্ত টক্ত বেরিয়েছে নাকে মুখে দিয়ে। আমরা আইজিএম নিয়ে এসে পৌঁছাই দিই। এই তো ফ্লাইওভারের এই রেলিং ড্যামেজ আর কি, সাইডে রেলিং ড্যামেজ লাগছে। Patimung yagulo lahar patimungo kwlainai TR01BN0362 marini Wagon R malkhungno AD Nagar thanao twlangwi thangkha police. Bureau Report, Chini Khorang. Sangrong salo Dharmanagorni Punjab National Bank o hor nangmani patimungo uphla kaphla chakha bank ni staff rokno khobwi bank o thangnai joto lukurok. Hor nangmani koktwma mankheno patimung thaio thangwi soikha khungsa fire engine. Puila bank ni kaisa ceiling fan o hor bachamani bai patikha o patimung. Ceiling fan o hor bachamani nukhaino kirima chawi bank ni ongkhorwi kharlaikha bank ni staff rokno khobwi bank o thangnai joto lukurok. Hor nangmani koktwma mankheno patimung thaio thangwi soikha khungsa fire engine. Paithago fire service ni adongrokni chaitokmung bai hor bwtharmani yagulo kwchang kwchang wngkha tongkhor. ঘটনাটা হইলো, ফ্যানের কয়েলের মধ্যে আগুন লাগছিল। হ্যাঁ, অল্প অল্প আগুন দেখা গেছে আর ধোঁয়া দেখা গেছে। এটা কোন ব্যাংক? এটা হলো পাঞ্জাব ন্যাশনাল ব্যাংক। Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। Khulumkha jotono no, Swarna Kamal Jewellers ni bwkhaktwi Tripura hasteni joto lukurokno no ani kha kaham yapharo. O Swarna Auction o twi. Phaini 1st May ni simi 11 May jora norokni bagwi offer chengwi rwjaknai Swarna Kamal ni Udaipur tei Agartala showroom o. O offer o tongnai rangchak paithani 300 off tei diamond paithani per gram 100 off tei logeo tongnai 100% making charge o. Mega lucky draw o tei lucky draw o tongnai rangchakni necklace tei rangchakni puisa tei bumper offer o tongnai diamond ni ring. Paibrumno tongnai rangchakni coin tei sokat bo rwjaknai. Phaidi hinkhe jotono no lamsogo. Hambai. আসুন, একই ছাদের তলায় সুবিস্তৃত গ্রাহক পরিষেবা উপভোগ করুন। 100% এক্সচেঞ্জ মূল্য যে কোনো জুয়েলার্সের হলমার্কযুক্ত পুরনো সোনার গয়নায়, সঙ্গে প্রতি গ্রামে 100 টাকা ছাড়। 27শে মে থেকে 15ই জুন হীরের গয়নায় life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। সোনায় সোহাগা গয়না কেনার বিশেষ discount scheme, GSI IGI পরীক্ষিত গ্রহরত্ন এবং প্রখ্যাত জ্যোতিষ বিশেষজ্ঞদের সঙ্গে পরামর্শ, বিনামূল্যে মেরামতযোগ্য গয়না সারানো ও পরিষ্কার। এছাড়া তো আছেই সবচেয়ে বৈচিত্র্যময় গয়নার সম্ভার এবং দ্রুততম customised order delivery. সবার সাদর আমন্ত্রণ শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। Pani sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Puila koktwmani bisingtwi TR05C8296 marni khungsa bike malkhungo kasui naitukmani yagulo manjakha 5502 bokol yaba tablet. Hatio aboni hati dor 27 lakh. Patimungo khoroknwi drugs baniya khlainairokno arrest khlaikha Kodamtola thanani police. Nokphangjwkni totrao da kubuk berawi haino hai Churaibari amchaini Abdul Rohimni nogo dakait bwjakmani patimung. Khorang khlaikha hwnkhe bwtharwi khibinani damrokmung rwui borokni nokni twlangwi thangkha cash rang tei rangchakni manwi khwnwirok. Montro tei tabis rwi kamini chwla bwrwi rokni private part swkmai khibimani kok silsamungo amchaini khoroknwi montro kwrwngno kamini tikhlai rohorkha amchaini lukurok. Patimungo tabuksak jora khoroknwi thwimani koktwma. Patimung Bilonia thanani Sunaisori amchaio. NIT ni khoroksa student sak hamya wngwi thwimani patimungno twi sangrong salo tungphlajak NIT complex. Thwinai rwngsrwngnaini mung Abhijit Pandey. Patimungno twi NIT complex bwskango NIT ni student rokno twiwi kha dumani phunukha NSUI ni adongrok. Hainai flyover bridge sakao patikha tei kaisa lahar patimung. Kwrak sal horo flyover bridge sakao kaisa Wagon R markhung lahar patimungo kwlaiwi sago dukhu mankha khorokbwrwi, sago dukhu mannairokno rohorjakha IGM sakham nogo. Sangrong salo Dharmanagorni Punjab National Bank o hor nangmani patimungo uphla kaphla chakha bank ni staff rokno khobwi bank o thangnai joto lukurok. Hor nangmani koktwma mankheno patimung thaio thangwi soikha khungsa fire engine. Tabuk koktwma sukrubwi. Samung sitra tangnairok bai pukhiro bithi sarwi ak bwtharwi khibijakmani koktwma. Patimungni yagulo Khowai thanao FIR khlaikha nokphang Santanu Das. Pukhrini twio bithi rwjakmani yagulo thwi thangbaikha pukhrini joto kotor chikon a. Patimungni yagulo pukhri ganao kwlaijak mankha pukhrio sarmani bithini botol. Patimungno twi habangni thani chubachu sankha nokphang Santanu Das. আপনার নাম? শান্ত দাস। আপনার বাড়ি কোন জায়গায়? বারুই। কি হয়েছে আপনার পুকুরে? আমার পুকুরে দেখেন কোন দুষ্কৃতীরা মানে বিষ দিয়া সবটি মাছ মেরে দিয়েছে। মারার পরে গেছি আমরা রাত্রে 4টা থেকে আমরা রাত্রে 8টা অবধি আছিলাম পুকুরে। পরে কয়েক প্রশাসন তারা খবর করছি, থানা স্টাফ গেছে, গিয়ে বিচার করে আইছে। তা বাঁধের আশেপাশে বাড়ির তো আমরা কোনো শত্রু নাই। আপনি যে পুকুরে যে চাষ করতেছেন, আজকে কতদিন হইছে? ও, 4 মাস হইছে। 4 মাস হইছে, পুকুরটা লিজ রাখছে আর কি। তো আপনার যে এত বড় ঘটনা ঘটছে, আপনি খোয়াই প্রশাসন বা থানাতে কি ইনফর্ম করেছেন? ও, করছি, করছি। ইনফরমেশন করছি। তারপরে থানার স্টাফও গেছে, তারা গিয়ে রাত্রেবেলা দেখে দেখে আইছে, বিষের বোতল লইয়া গেছে। কি পাওয়া গেছে? বিষের বোতল পাইছে আর কি একটা। আর আমরা কিছু কিছু বাড়ি ঘর আছে, এদিকে সবাই আমরা পুকুরে মাছ ধরলে দিই, এমন তো শত্রু আমরা নাই জানা মতো। কারোর প্রতি আপনার কোনো আশঙ্কা বা শত্রুতা আছে বলে মনে করেন, সন্দেহ করেন কারোরে? কিছু আছে, একজনের একটু সন্দেহ করি। আমরা যে সময় পুকুরে কাজ করতাম গেছি, তারা অবজেকশন করছে, তারা জায়গা ভেঙে দেওয়া, তারা রাস্তা বন্ধ হয়ে জায়গা, এদিকে মাটি ফেলাইছে, পুকুরের মালিকের বান্ধ, এই তারা নিচে ফেলাইছে, পরে এরা অবজেকশন দিচ্ছে। দেওয়ার পরে আমরা কিছু তারারই একটু সন্দেহ করি আর কি। আপনার আনুমানিক কত টাকার মতো ক্ষতিগ্রস্ত হয়েছে? 80-85 হাজার টাকার মতো খরচ হয়েছে। 80 থেকে 85 হাজার টাকা ক্ষতিগ্রস্ত হয়েছে আপনার। সব পোনা ফেলাইছে, 30 টাকা, 40 টাকা গোড়া পোনা ফেলাইছে। এই জন্যই আমার কথা, আমি প্রশাসনের কাছে এটাই আমার দাবি, আমি যাতে একটু সুষ্ঠু বিচার চাই। Bureau Report, Chini Khorang. Paithago sangrong salo samung sitra tangnairokni yago bwtharjaknai Gonda Twisani Permission Reangni nogo thangwi soikha hasteni kebengnai bodolni ojama Jitendra Chaudhury. Abo hai kheno nukhung sokchajaknai tei swbai sukrub khlaijaknairok bai malai kok sakha Jitendra Chaudhury. A salo Gonda Twisao thangwi soikheno samung sitra tangnairokni yago bwtharjaknai Gonda Twisani Permission Reangni nogo thangwi soikha hasteni kebengnai bodolni ojama Jitendra Chaudhury. Patimungno tei Permission Reangni nokni borokrok bai kok salaimani logi logi patimungno tei kamini lukurok bai kok salaiwi kubui patimung tamo abono saimanani chaitokha Jitendra Chaudhury. Aboni yagulo Gonda Twisa amchaini nukhung sokchajaknai tei swbai sukrub khlaijaknai nukhungni borokrok bai malaiwi kok sakha Jitendra Chaudhury. Abo hai kheno sibir nogo tongnai lukurok bai kok salaikha Jitendra Chaudhury. গরু নাই 10টা, গরুর থেকে এই দুধ বেচে খাই, কাজ করতারি না। এরপর কতবার ওই আমার মেয়ে একবার মারছে, মায়ও মারলো, কোনো সাহায্য দিছে না। আমি কেমনে খাই? আমি তো এখন শরীর ভালো না, মারছে দেয়, সিলে আছে মাথার, 1 টাকা দিছে না। এর ওই যারা লুট করছে, এরাই আমার সর্বনাশ করছে। আরো আমরা এখান থেকে খেদানের বুদ্ধি, আমরা এরা ক্ষতি করছিলাম, এরা তো আমরা এই ক্ষতি করছিল। ওখানে আমরা কেমনে, ক্যাম্প না দিলে আপনারা, আমরা কেমনে এই জায়গাটা থাকি? না, না, নিরাপত্তা না হলে কেমনে যাবে? ওই যে আমি হেন থেকে আমার অসহায় ধরে লেছে, কাশিও কমে না, জ্বরও কমে না, মাথা বেদনা, এনে থেকে ঠান্ডায় ওগুলো ধরছে। আগে তো এখানে ক্যাম্প আসলো তো আপনাদের এখানে? ক্যাম্প থাকলে তো মানুষ তো এখানে একজন দুজন আয়া জায়গা। ছিল, কতদিন হয়েছে এখান থেকে, তিনজন থেকে? বালা দিন হইছে। এই দুজন, একজন আয়া সই করবো, সই করে জায়গা। তুফানে ঘর ভেঙে গেছে, তবু আমার বাড়িতে বাঁধছি, দিয়ে বাঁধছে। ফেরাই না। তাহলে আমরা কেমনে থাকি? তবু থাকছি। তবু থাকি যখন কই বলে নে, গ্রামটা নিরক্ষা থাকে। কই রক্ষা থাকবো? এখন আমরা শ্মশান বানাই দিছি ওখানে, সাইরো বাসায়। আর এই জীবনে লেগে পারুনি, এটা ইয়ে করতাম বললা। ওখানে এক চিমটি চাল পর্যন্ত পাইতাম না। ওখানে ভিক্ষা করানোর মধ্যে এরকম অবস্থা হইছে। আমরা ওখানে যখন ভিক্ষা চাই, আর কিচ্ছু চাই না। Borokni khuktwi a horni patimungno twi khwnamani yagulo nukhung sokchajakmani mangpili sak baithang berwi naikha hasteni kebengnai bodolni ojama Jitendra Chaudhury. ক্ষতি যে পরিমাণ হইছে, 16 আনা না হইলেও তো 12 আনা দিতে হইবে। এবং আগরতলা থেকেও এই কথাগুলি আমরা কইতেছি। তো আজকে এখানে আমরা আইছি কারণে যে আপনাদের কাছ থেকে জানার, আপনারা এখন অবধি আপনাদেরকে সরকার কি দিছে এবং এই যে 12-13 তারিখ থেকে আপনারা এখানে আছেন, খাওয়া, পড়া, চিকিৎসা, এটা কীরকম করতেছে, আর আগামী দিন যে সুস্থভাবে আপনাদের যার যার ঘরে আবার ফিরে গিয়া চাষাবাদ করে জীবন জীবিকা করতে গেলে পরে কী ধরনের আশ্বাস দিচ্ছে যদি আমাদেরকে বলেন, আমরা প্রশাসনের কাছে এই সমস্ত বিষয়গুলো আমরা তুলব। আমাদের বিধায়কদের তরফ থেকেও, পার্টির তরফ থেকেও, এবং আগামী মাসে, এই মাস তো বেরিয়ে গেছে গা, অগাস্ট আজকে 1 তারিখ, এই মাসে বিধানসভা অধিবেশন হইতে পারে, সেই বিধানসভাতেও আমরা গুরুত্বের সাথে এই গন্ডাছড়ার বিষয়টা আমরা তুলব। আপনারা এই যে এখন যে পরিস্থিতি, প্রথমত হইল কত পরিবার, তার মধ্যে নারী, পুরুষ, শিশু মোট কত, তারপর এখন কি পরিমাণ এই যে এখানে শিবিরে আপনাদেরকে সাহায্য করতেছে, সরকার আপনাদের পুনর্বাসনের জন্য কি প্রতিশ্রুতি দিছে, এগুলো যদি একটু গুছাইয়া বলেন, আমরা লিখিয়া নিব। আপনাদের বক্তব্যই হুবহু আমরা সরকারের সামনে তুলে ধরার আমরা চেষ্টা করবো আমাদের পক্ষ থেকে। এই কথাগুলি বলার জন্যই আমরা আপনার কাছে আইছি। Patimungno twi samung sitra tangnani yago butharjaknai Parmeshwar Reangni nokni borokrokno haphangni kaisa sebok tei nukhung sokchajaknai lukurokno nangmani chubachu rwjaknani sanmung tisakha hasteni kebengnai bodolni ojama Jitendra Chaudhury. Bureau Report, Chini Khorang. Dharmanagar Nayapara amchaini Kajoli Dey butharjakmani patimungno twiwi bono butharnairokno kwrak buj thumjaknani sanmungo Sangrong salo North Tripura hangkor SP ni thani deputation yapharkha amchaini lukurok. A salo Nayaparani simi rally khlai thangwi North Tripura hangkorni SP ni thani deputation yapharkha amchaini lukurok. Patimungo tabuksak jora Kajoli Debni bwsai tei buphrang sano arrest khlaikha Dharmanagar thanani police. Noapara প্রগতি রোড এলাকার প্রত্যেকটা ঘর থেকে মায়েরা, বোনেরা, দাদারা, আমাদের যারা হাঁটতে পারেন না, এমন বয়স্ক ব্যক্তিরা পর্যন্ত স্বতঃস্ফূর্তভাবে ঘর থেকে বেরিয়ে এসেছেন এই বৃষ্টিতে ভিজে, শুধু একটা আশা নিয়ে। আমাদের এসপি মহাশয়ের কাছে আমরা একটা ডেপুটেশন দিয়েছি যে আপনারা নিশ্চয়ই জানেন যে গত 5 দিন পূর্বে আমাদের নোয়াপাড়া প্রগতি রোড এলাকায় জীবনধারার অপোজিটে বিশ্ব দাস, সে নভেম্বর মাসে বিয়ে করেছিল সেই নোয়াপাড়া অটো স্ট্যান্ড এলাকার কাজলি দেবরায়কে। কিন্তু এই 9 মাস অতিক্রান্ত হতে নাই হতেই দেখা যায় কাজলি দেবরায় নিজের স্বামীর বাড়িতে মৃত্যুবরণ করেছে। এখন সেই মৃত্যুর রহস্যটা কি? যেভাবে মৃত্যুর সমস্ত পরিস্থিতি দেখা যাচ্ছে, দেখা যাচ্ছে যে এটা একটা হত্যাকাণ্ড। তাই আমরা হত্যাকাণ্ড না কি ঘটনা, সঠিক তদন্ত করে দোষী যারা, তাদেরকে কঠোর শাস্তির দাবিতে আজকে আমরা মাননীয় এসপি মহোদয়ের কাছে আমরা ডেপুটেশন প্রদান করেছি, যাতে এই ঘটনার সঠিক তদন্ত হয় এবং সঠিক তদন্ত সাপেক্ষে যে যদি দোষী কেউ হয়, সেই দোষী ব্যক্তিকে কঠোরভাবে কঠোর সাজা দেওয়া হয়, একটা দৃষ্টান্ত হয়ে থাকে। একবিংশ শতাব্দীতে দাঁড়িয়ে আমাদের মায়েরা, বোনেরা যদি এভাবে অসুরক্ষিত থাকে, যদি আমাদের ঘরের বোন, আমাদের ঘরের মেয়ে কারো ঘরে বধূ হয়ে যায়, সেই ঘরে গিয়ে লাঞ্ছনা, বঞ্চনা, অত্যাচার, এমনকি মৃত্যু পর্যন্ত বরণ করতে হয়, তাহলে এই ধরনের সমাজ কিভাবে চলবে, সেটা আমরা এসপি মহোদয়ের কাছে তুলেছি এবং আরও অন্যান্য বিভিন্ন বিষয়ে আলোচনা হয়েছে। এসপি মহোদয় আমাদের আশ্বাস দিয়েছেন যে তিনি সঠিকভাবে তদন্ত করবেন। উনার আশ্বাসে আমরা বিশ্বাসী, কারণ আমরা বিগত দিনেও দেখেছি যে উনি যে আশ্বাস দেন, সেটা উনি পালন করেন। তাই আজকে আমরা নোয়াপাড়া এলাকার সর্বসাধারণ মানুষের তরফ থেকে আপনাদের কাছেও আমরা বিনম্র আবেদন রাখছি, আপনারাও যাতে এই ঘটনাটাকে ভালো, মানে, সঠিক তদন্ত যাতে হয়, সেই উদ্দেশ্যে আপনারাও সঠিক পদক্ষেপ নেবেন, এইটুকু আপনাদের কাছে আবেদন রইল। নমস্কার সবাইকে। Bureau Report, Chini Khorang. Sangrongsalo kaisa naithothok pandani bisingtwi khlaijakha Tripura Sports School ni 25th Foundation Day. Pandao narwai okra wngwi manjakha AMC ni Mayor MLA Deepak Majumdar. অতিথিরা আমাদের মাঝে, তাদেরকে আমরা কর্মসূচি এবং সারা বর্ষব্যাপী কর্মসূচির Badharghat ni Sports School o luaijijak pandao AMC ni Mayor MLA Deepak Majumdar no karwi bo manjakha MLA Mina Rani Sarkar, AMC ni Deputy Mayor Monika Das Dutta, Padma Shri sokat manjak gymnast Dipa Karmakar agosong. A salni Tripura Sports School ni 25th Foundation Day pandao tabukni player rokno karwi bo manjakha swkangni player tei thwngkwrwng adongrok. Tripura স্পোর্টস স্কুলের 25তম প্রতিষ্ঠা বার্ষিকী আজকে। 2000 সনে 1লা আগস্ট আজকে শুরু করা হয়েছিল যাত্রা, বিভিন্ন চিন্তা ভাবনা করে। আমাদের রাজ্যে, আমাদের দেশে অনেক বিদ্যালয় আছে, কিন্তু পুঁথিগত বিদ্যার পাশাপাশি তাদেরকে খেলার মনস্ক তৈরি করা, ক্রীড়াবিদ তৈরি করার ক্ষেত্রে এটা একটা স্পোর্টস স্কুল তৈরি করা হয়েছে। সেই চিন্তা ভাবনাকে সামনে রেখে অনেকটা এগিয়েছে। আমি বলবো যে আজকে এই বিদ্যালয় থেকে প্রচুর ছাত্রছাত্রী যারা পড়াশোনার পাশাপাশি ক্রীড়ার সঙ্গে, ছয়টাই ডিসিপ্লিনকে সামনে রেখে এখানে পড়া হয়। আমাদের জাতীয় স্তরে, রাজ্য স্তরে নয়, জাতীয় স্তরে, আন্তর্জাতিক স্তরে পর্যন্ত অনেক খেলোয়াড়রা এখানে, এই স্টুডেন্টরা তারা পারফর্ম করেছে সাফল্যের সঙ্গে। এটা আমাদের রাজ্যের জন্য একটা গর্ব। আমাদের তখন যে চিন্তাভাবনা এই স্কুলটা তৈরি হয়েছিল, আজকে অনেকটা এগিয়ে গেছে। আমাদের 2000 সরকার আসার পর বিজেপির নেতৃত্বে তারা দেশে প্রধানমন্ত্রী অন্যান্য বিষয়ের থেকে বেশি ক্রীড়ার উপর জোর দিয়েছে এবং দেখা গেছে সেই কারণে আজকে কিন্তু বিভিন্ন জায়গা থেকে, আমাদের ত্রিপুরার কথা যদি বলি, প্রত্যন্ত অঞ্চলে অনেক প্রতিভাবান প্লেয়ার ছিল, কিন্তু খেলার মাঠের সুযোগের অভাব, স্টেডিয়ামের অভাব, প্রশিক্ষণের অভাব বা আর্থিক সচ্ছলতার অভাবে তার এই প্রতিভাগুলি গ্রামেই শুকিয়ে যেত। ডিস্ট্রিক্ট লেভেলে, স্টেট লেভেলে, আন্তর্জাতিক লেভেলে যাওয়া অনেক দুষ্কর ছিল। কিন্তু আমাদের সরকারের দৃষ্টিভঙ্গি, আমাদের রাজ্য সরকার, কেন্দ্রীয় সরকারের খেলার যে নীতি, সেই ফলে কিন্তু আজকে কিন্তু বিভিন্ন জায়গায় প্লেয়ার তুলে আসছে। এবং দেখবেন, আমরা বিজ্ঞানসম্মত আধুনিক পদ্ধতিতে প্লেয়ারদের তৈরি করা হচ্ছে। সারা রাজ্যে যেমন দেশে অন্য জায়গা হয়, আমাদের এখানে এখন টার্ফ ক্রিকেট হয়ে যাচ্ছে, ফুটবল, ক্রিকেট, আপনার হকি, এবং সব দিকে দেখবেন অ্যাথলেটিক্সের তৈরি হচ্ছে, মানে আধুনিকভাবে তৈরি করা হচ্ছে। বাইরের রাজ্যের, বাইরের দেশের মতো আমাদের প্লেয়ারগুলো সেই সুযোগ সুবিধা দেওয়া হচ্ছে। তো আমার বিশ্বাস থাকবে, আজকে 25তম এই ফাউন্ডেশন ডেতে আমি তাদের শুভেচ্ছা জানাই। আগামী দিন আরও এইখান থেকে অনেক উন্নত মানের প্লেয়ার যারা আমাদের রাজ্যকে নেতৃত্ব দেবে জাতীয় স্তরে এবং আন্তর্জাতিক স্তরে, দীপা কর্মকারের মতো দৃষ্টান্ত তৈরি হবে, এখান থেকে দীপা কর্মকার তৈরি হবে, আমার বিশ্বাস। Rajakhor Agulni simi Pronomni kokthum, Chini Khorang. Samung khlaimani jorao building sakani kwlai sago dukhu mankha khoroksa labour. Patimungni yagulo puila bono Udaipur Hospital, aboni yagulo rohorjakha Agartala GB sakhamnogo. Patimung Udaipurni Dak Banglo amchaio. Building sakani kwlai sago dukhu mannai labour ni mung manya nokphang Ongkon Das. Contractor Dulal Pal ni under o samung khlaio o labour hwnwi sakha nokphang Ongkon Das. এখানের মধ্যে তাইনে আমাদের বাড়িতে কাজ করতেছিলেন। তো তাইনে এখানের মধ্যে ঝুঁকি নিতে গেছিল না, মানে ঝুঁকতে গেছিল, ঝুঁকতে গিয়ে সেটা হঠাৎ করে মানে সুইংয়ের ইয়ে থেকে সুইং করতে গিয়ে পড়ে গেছে আর কি। আপনার বাড়িতে মানে কিসের কাজ করতো? এই তো, রেলিংয়ের যে ইট লাগাইতেছিল আর কি, সাইডে, দেওয়ালের, যে ছাদের সাইডের রেলিংয়ের মধ্যে একটা পল্লা করে ইট লাগাইতেছিল। কতদিন যাবত করতেছে? আজকে ফার্স্ট। এই ঘটনাটা কোন সময় হয়েছে? হ্যাঁ, ঘটনাটা দুপুর নাগাদ, হয়তো 12টা 12টা নাগাদ হবে। তখন কি উনি একাই আছিল না অন্য কর্মীরাও আছিল সঙ্গে? হ্যাঁ, ওর সাথে আরেকজন কর্মী আসলো তো। আচ্ছা, তো প্রথমে কে দেখছে বিষয়টা যে উনি? আমরা সবাই দাঁড়ান না এখানে, ও কাজ করতেছে, আমরা ওইখানের মধ্যে ছিলাম, ঘরে ওখানে অন্যখানে অন্যরা কাজ করতেছে, হে মানে অ্যাক্সিডেন্টলি ফেল করে গেছে আর কি। কয়তলা থেকে পড়ছে? একতলা। Bureau Report, Chini Khorang. Sangrongsa Industries and Commerce Department ni Joint Director Swapan Mitra tei Kailashahar SDM Pradip Sarkar ni twi dulmung bai kaisa bodol Kailashahar Murtisora amchaio kwtal land custom ni jaga thai nainani bagwi thangkha. কোনটা এটা? ঠিক আছে, মানে আগরতলা যেটা। A salo jaga thai beri naimani yagulo Industries and Commerce Department ni Joint Director Swapan Mitra saka, a amchaini thaio land custom thaini bagwi sai naharjakha hwnwi. Abo hai kheno phainai salrogo a amchai twino business rok kaham wngnai hwnwi. আসলে আমাদের যে মনুঘাট land custom রয়েছে, তো সেটা আমাদের 2016-এ আমাদের স্যাংশন হয়েছিল অ্যাসাইড প্রজেক্ট থেকে, কিন্তু বাংলাদেশ গভর্নমেন্ট আমাদের কোনো নো অবজেকশন দেয়নি। তো তার জন্য আমাদের স্যাংশন হওয়া সত্ত্বেও বা আমাদের এটা এখানে একটা integrated development complex, মানে এলসিএসকে করার কথা ছিল, কিন্তু বাংলাদেশ পারমিশন না দেওয়াতে সেটা এখন অবধি, এখন চলছে 2024 অবধি কোনো কাজ করা যায়নি। তো তার জন্য আমরা এটাকে যেন রিলোকেট করতে পারি, যেখানে আমাদের কোনো 150 ইয়ার্ডের কোনো সমস্যা থাকবে না, কোনো হেবিটেট বা কারোর অবজেকশন, কোনো কিছু এমন থাকবে না। তার জন্য আমরা এই মূর্তিছড়ায় আরেকটা ল্যান্ড কাস্টমের, মনুঘাট ল্যান্ড কাস্টমকে রিলোকেশন করতে পারি, তো তার জন্য আমরা জায়গা পরিদর্শনে এসেছি এবং ওটা নিয়ে আমরা proposal, new proposal দেব এবং সেই প্রপোজালটা বাংলাদেশ গভর্নমেন্টের কাছে যাবে এবং দুই দেশের কনসেন্ট পাওয়ার পরেই আমরা আরও সামনের দিকে এগিয়ে যাব। Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের ওপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। ঘরে তাই সুগন্ধে ভরে, যা খুশি তেমনই খাই তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের ওপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। স্বর্ণকমল স্বর্ণবর্ষা, 2রা জুলাই থেকে 3রা August. Mega lucky ড্রতে দুটি স্কুটি, লাকি ড্রতে ষাটটি স্বর্ণমুদ্রা, হীরের গয়নার মজুরিতে 75% ছাড় এবং সোনার গয়নার মজুরিতে 20% ছাড় থাকছে। প্রতি কেনাকাটায় নিশ্চিত উপহার। এছাড়া যে কোনো হলমার্কযুক্ত গয়নার সমমূল্যের হলমার্কযুক্ত নতুন গয়না কেনার সুবর্ণ সুযোগ। স্বর্ণকমল জুয়েলার্স, আজই আসুন আমাদের আগরতলা এবং উদয়পুরের শোরুমে। শর্তাবলী প্রযোজ্য। पंख मिल जाते हैं ख्वाब वालों को, आड़े टेढ़े जिंदगी संवर ले, ऊंची ऊंची उड़ानें मुस्कानें, उस मीठे पल का भरोसा तू कर ले। जिंदगी में कुछ बनो, है techno. Techno College of Engineering, Agartala. আসুন, একই ছাদের তলায় সুবিস্তৃত গ্রাহক পরিষেবা উপভোগ করুন। 100% এক্সচেঞ্জ মূল্য যে কোনো জুয়েলার্সের হলমার্কযুক্ত পুরনো সোনার গয়নায়, সঙ্গে প্রতি গ্রামে 100 টাকা ছাড়। 27শে মে থেকে 15ই জুন হীরের গয়নায় life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। সোনায় সোহাগা, গয়না কেনার বিশেষ discount scheme, GSI IGI পরীক্ষিত গ্রহরত্ন এবং প্রখ্যাত জ্যোতিষ বিশেষজ্ঞদের সঙ্গে পরামর্শ, বিনামূল্যে মেরামতযোগ্য গয়না সারানো ও পরিষ্কার। এছাড়া তো আছেই সবচেয়ে বৈচিত্র্যময় গয়নার সম্ভার এবং দ্রুততম customised order delivery. সবার সাদর আমন্ত্রণ শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ।